నమస్తే, వెల్కమ్ టు ఐ డ్రీమ్. మనతో పాటు ఉన్నారు ప్రముఖ పల్మనాలజిస్ట్ డాక్టర్ రవితేజ బుద్ధ గారు. వారితో మాట్లాడి అసలు కోరింత దగ్గు అని అంటే ఏంటి, దాని లక్షణాలు ఏంటి, దానికి ట్రీట్మెంట్ ఏంటి, దీని గురించి అడిగి తెలుసుకుందాం. నమస్తే సార్. నమస్తే అండి. సార్, కోరింత దగ్గు అనేసి అంటూ ఉంటారు. అయితే ఈ కోరింత దగ్గుకి మిగతా ప్రాబ్లమ్స్లో వచ్చే దగ్గుకి డిఫరెన్స్ ఏంటి సార్? ఇది కోరింత దగ్గు అని మనం ఎలా తెలుసుకోవాలి? ఫస్ట్ ఇది కోరింత దగ్గు అంటే పర్చేసెస్ కాఫ్ అంటాం అనమాట. పర్చేసెస్ కాఫ్ అంటే దేనివల్ల వస్తుంది అంటే బ్యాక్టీరియల్ పర్చేసెస్ బాటిడెల్లా పర్చేసెస్ వల్ల వస్తుంది అనమాట. సో ఇదేంటంటే మోస్ట్లీ ఏంటంటే డ్రాప్లెట్ ఇన్ఫెక్షన్ ద్వారా వస్తుంది. ఎవరైనా దగ్గినా తుమ్మినా ఏంటంటే అది ఇన్హేల్ చేయటం వల్ల వస్తుంది. యూజువలీ మోస్ట్ కామన్లీ చిల్డ్రన్స్, ఇన్ఫాంట్స్ లో మోస్ట్ కామన్గా ఎఫెక్ట్ అవుతుంది. సో ఎప్పుడైతే ప్రాపర్గా ఇమ్యునైజేషన్ జరగకపోతే, సో ప్రాపర్ మన వ్యాక్సినేషన్ షెడ్యూల్ ప్రకారం, సో అందులో డిపిటి వ్యాక్సిన్ అనేది ఉంటుంది. డిపిటి అంటే డిప్టీరియా, పర్చెసెస్ అండ్ టెటనస్. సో ఎప్పుడైతే ఆ వ్యాక్సినేషన్ షెడ్యూల్ సరిగ్గా లేదో, సో వాళ్ళు ఏంటంటే ఈ రిస్క్ ఎక్కువ ఉండే ఛాన్సెస్ ఉంటుంది అనమాట. సో మోస్ట్లీ ఏంటంటే వీళ్ళకి ఏంటంటే బాగా కాఫ్ చేయటం, తరచు కాఫ్ ఏంటంటే 10 వీక్స్ కంటే ఎక్కువ ఉంటాము, అట్లాంటివన్నీ ఉంటాయి అన్నమాట సిమ్టమ్స్. సో ఎవరైతే వ్యాక్సినేషన్ తక్కువ ఉంది, వ్యాక్సినేషన్ వేయించుకోవట్లేదు అంటే ఇమ్యూనిటీ తక్కువ ఉంది, సో వాళ్ళకి ఈ వూపింగ్ కాఫ్ అనేది వచ్చేది ఛాన్సెస్ ఎక్కువ ఉంటుందంట. సో వీళ్ళకి సిమ్టమ్స్ ఏంటంటే రన్నింగ్ నోస్, తర్వాత ఫీవర్ రావటము, దగ్గు రావటము. కొంతమందికి ఏమవుతుందంటే దగ్గుతో పాటు గల్లంతా అబ్స్ట్రక్ట్ అయిపోయి, సో దానివల్ల ఏంటంటే కొన్నిసార్లు ఊపిరి కూడా తీసుకోలేరు. ఓకే. సో దగ్గుతున్నప్పుడు గాలి ఆడకపోవడము, లేదంటే ఫేస్ అంతా రెడ్గా అయిపోవడము. కొంతమందికి ఇంకొంత ఇన్ఫాంట్స్, అడల్ట్స్లో ఏమవుతుందంటే దగ్గి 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 ఏంటంటే ఫెటీక్ వస్తుంది అనమాట, అంటే అలసట రావటం. ఇది కాకుండా ఏంటంటే వాళ్ళకి కొంతమందికి బాగా దగ్గడం వల్ల ఏంటంటే అబ్డామినల్ ప్రెషర్ ఎక్కువ అవ్వడం వల్ల వాళ్ళకి హెర్నియాస్ ఆల్సో వచ్చే ఛాన్సెస్ ఉంటుంది అనమాట. సో మనం ఏంటంటే చిన్నపిల్లల్లో తీసుకుంటే అదే వూపింగ్ కాఫ్ ఏంటంటే ఇన్ఫాంట్స్ చిన్నపిల్లల్లో వాళ్ళలో ఏంటంటే ఎక్కువ నిమోనియాస్ ఇవన్నీ వచ్చే ఛాన్సెస్ చాలా ఎక్కువ ఉంటుంది అనమాట. సో అందుకే వీళ్ళు ఇది ప్రివెంట్ చేయడానికి ఏంటంటే మనం ఈ డిపిటి వ్యాక్సిన్ అనేది వేయించుకోవాలి. కానీ ఓవర్ అ పీరియడ్ ఆఫ్ టైం ఏమవుతుంది అంటే 12 years 16 yearsకి వచ్చేటప్పటికి ఆ వ్యాక్సినేషన్ దాని ఇది తగ్గిపోతుంది. సో ఎప్పుడన్నా బూస్టర్ డోస్ వేయించుకోవడం మంచిదన్నమాట. సో ఏంటంటే ఆ వూపింగ్ కాఫ్ అయినా రాకుండా ఉండే ఛాన్సెస్ ఉంటుంది. సో అది ఆ డిపిటి వ్యాక్సిన్ ఏంటంటే అది మూడింటిని కవర్ చేస్తుంది, డిప్టీరియా, పర్చెస్ అండ్ టెటనస్ అనమాట. సో ఈ మూడింటిని కవర్ చేస్తుంది అనమాట. ఓకే. అయితే ఈ వ్యాక్సిన్ బూస్టర్ డోస్ అన్నారు కదా, అది ఎన్ని సంవత్సరాల తర్వాత వేయించుకోవాలంట? అంటే యూజువల్లీ ఆఫ్టర్ 12 to 16 years తర్వాత వేయించుకోవచ్చు డిపిటీ వ్యాక్సిన్ బూస్టర్ డోస్ అనేది వేయించుకోవచ్చు. సో దీనివల్ల ఇది వేయించుకోవడం ఏంటంటే ఆ వూపింగ్ కాఫ్ అనేది రాకుండా ఉంటుంది అనమాట. అయితే సార్, ఇది ఈజీగా వ్యాపిస్తుంది అనేసి అంటూ ఉంటారు కదా, కోరింత దగ్గు అనేది. అలా ఒక్క నుండి ఒకరికి వ్యాపించకుండా ఉండాలి అంటే ఫ్యామిలీ మెంబర్స్ కానీ చుట్టుపక్కల ఉన్న వాళ్ళు కానీ ఎలాంటి జాగ్రత్తలు తీసుకోవాలంటారు? ఫస్ట్ మనకి ఏ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ ఏమైనా కానీ డ్రాప్లెట్ స్ప్రెడ్ ద్వారా స్ప్రెడ్ అవుతుంది. డ్రాప్లెట్ స్ప్రెడ్ అంటే ఎవరన్నా దగ్గినా, లేదంటే తుమ్మినా, లేదంటే కొన్నిసార్లు గట్టిగా నవ్వినా, సో ఏంటంటే డ్రాప్లెట్ ఇన్ఫెక్షన్స్ ఉంటాయి. ఎవరికైతే ఆ పర్చేసెస్ ఇన్ఫెక్షన్ ఉంటుందో, సో వాళ్ళు దగ్గినప్పుడు లేదా కానీ తుమ్మినప్పుడు కానీ ఏంటంటే సో ఆ డ్రాప్లెట్స్ పడినప్పుడు వాళ్ళు ఇన్హేల్ చేయడం వల్ల సో డ్రాప్లెట్స్ వచ్చే ఛాన్స్ ఉంటుంది. సో ఎవరికైతే ఈ పర్చేసెస్ కాఫ్ ఉందంటే వాళ్ళు ఏంటంటే మాస్క్ వేసుకోవడము, సో లేదంటే సర్ఫేసెస్ క్లీన్ చేయడం రెగ్యులర్గా. సో దానివల్ల ఏంటంటే ఈ వూపింగ్ కాఫ్ అనేది ప్రివెంట్ చేయొచ్చు అనమాట. ఓకే. అండ్ సార్, ట్రీట్మెంట్ ఏంటి సార్? అసలు ఈ కోరింత దగ్గు వచ్చిన తర్వాత చాలామంది చాలా హాస్పిటల్స్ తిరిగేస్తూ ఉంటారు, చాలా రకాల ట్రీట్మెంట్స్ తీసుకున్నా కూడా వాళ్ళకి రిలీఫ్ ఉండదు అనేసి అంటూ ఉంటారు. పర్టికులర్ ట్రీట్మెంట్ అనేది ఏమన్నా ఉందా కోరింత దగ్గుకి? సో ఇందులో 2 types ఆఫ్ కాఫ్స్ ఉంటాయండి. ఒకటి వూపింగ్ కాఫ్, ఇంకొకటి వైరల్ కాఫ్ అనమాట. సో మన వూపింగ్ కాఫ్ అంటే ఈ పర్చేసెస్ వల్ల వచ్చే ఇదనమాట. సో దీనికి ఏంటంటే నార్మల్గా యాంటీబయాటిక్స్ అవి తీసుకుంటే తగ్గిద్ది. కానీ వైరల్ వల్ల వచ్చే కాఫ్ అంటే క్రూప్ అంట అనమాట. అదేంటంటే మినిమం మీరు మెడికేషన్ వేసుకోకపోయినా కానీ మినిమం ఆల్మోస్ట్ 2 weeks వరకు ప్రొలాంగ్ కాఫ్ ఉంటుంది అనమాట. సో అది డిఫరెన్షియేట్ చేయాలి వెదర్ బ్యాక్టీరియా లేదంటే వైరల్ కాఫ్ అనేది తెలియదు అనమాట. సో రెండిట్లో ఏది అన్నది మనం తెలుసుకొని దాని ప్రకారం మనం మెడికేషన్స్ తీసుకోవాలి. ఓకే. అండ్ సార్, ఇది వచ్చిన తర్వాత
కోరింత దగ్గుతో ఐడెంటిఫై అయిన తర్వాత మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? ప్రజెంట్ కోరింత దగ్గుతో బాధపడుతున్న వ్యక్తి ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? అది ఇందాక చెప్పినట్టు మీకు అందుకే ఎవరైతే దగ్గుతో బాధపడుతున్నారో సో వాళ్ళు మాస్క్ వేసుకోవడం, లేదంటే పబ్లిక్ ప్లేసెస్లో స్పిట్ చేయకుండా ఉండటము, లేదంటే డ్రాప్లెట్స్ ఉన్న చోట క్లీన్ చేసుకోవడం, లేదంటే చెయ్యి అడ్డు పెట్టుకోవడము, లేదంటే కర్చీఫ్ అడ్డు పెట్టుకోవడము. సో దీనివల్ల ఏంటంటే డ్రాప్లెట్స్ ఇన్ఫెక్షన్ ప్రివెంట్ తను హైజీన్గా ఉండాలి అండ్ పరిసరాలు కూడా పరిశుభ్రంగా ఉంచితే ఇతరులకు కూడా అది వ్యాపించకుండా ఉంటుంది. అవునండి. ఓకే. అండ్ కాంప్లికేషన్స్ మీరు హెర్నియా అన్నారు. అవును. ఇది ఎక్కువగా దగ్గుతూ ఇలా ఉండడం వల్ల హెర్నియా వస్తుంది అని. ఇది కాకుండా ఇంకా అదర్ కాంప్లికేషన్స్ ఏమైనా ఉన్నాయా సార్? అంటే కొంతమంది అంటూ ఉంటారు ఈ దగ్గడం వల్ల లంగ్స్ కి కూడా ఇన్ఫెక్షన్ అవుతుంది, ఇలా రెగ్యులర్ గా కాఫ్ అన్నది ఎక్కువగా ఉంటే అనేసి అంటూ ఉంటారు. అది నిజమేనా? అవును. ఇది దగ్గులు ఇదేంటంటే ఎప్పుడైతే పర్సిస్టెంట్ కాఫ్ చేస్తామో కొంతమంది కాఫ్ చేసినప్పుడు ఏంటంటే ఆ బ్రీతింగ్ తీసుకోవడానికి కూడా ఇబ్బంది అవుతుంది అనమాట. సో అంతే ఈ ఊపింగ్ కాఫ్ ఏంటంటే కంటిన్యూస్గా 1 minute, మోర్ దెన్ 1 minute మీరు ఇమాజిన్ చేసుకొని మీరు 1 minute గాలి తీసుకోకపోతే ఎట్లా ఉంటుందో, మీరు దగ్గినప్పుడు కానీ తుమ్మినప్పుడు కానీ మీరు గాలి తీసుకోలేరు. సో అప్పుడు ఏంటంటే కంటిన్యూస్గా 1 minute మీరు కాఫ్ చేస్తా ఉన్నప్పుడు ఏంటంటే వాళ్ళకి కొన్నిసార్లు ఏంటంటే వామిటింగ్స్ కూడా అయ్యే ఛాన్స్ ఉంటుంది. ఇది కాకుండా ఏంటంటే కొన్నిసార్లు ఆ శ్వాస కూడా తీసుకోవడం కూడా ఇబ్బంది అవుతుంది అనమాట. సో కొంతమందికి ఏంటంటే కొంతమంది వీక్స్ అంత బాగా అగ్రెసివ్గా కాఫ్ చేసిన కొన్నిసార్లు రిప్ ఫ్రాక్చర్స్ కూడా అయ్యే ఛాన్సెస్ ఉంటాయి అన్నమాట. సో ఇది కాకుండా హెర్నియా అనేది ఏంటంటే మనకి అబ్డామినల్ ప్రెషర్, ఎప్పుడైతే కాఫ్ చేస్తామో మనకి అబ్డామినల్ కంటెంట్స్ అన్ని ప్రెషర్ ఎక్కువ అవుతుంది. సో మన స్నీజింగ్ కానీ కాఫింగ్ కానీ చేసినప్పుడు అబ్డామినల్ మీద ప్రెషర్ ఎక్కువ పడుద్ది. సో ఎప్పుడైతే అబ్డామినల్ మజిల్స్ వీక్గా ఉంటాయో అవి ఏంటంటే హెర్నియాకి వచ్చే ఛాన్సెస్ చాలా ఎక్కువ ఉంటుంది అనమాట. ఎందుకంటే రిపీటెడ్గా కాఫ్ చేస్తూ ఉంటారు కాబట్టి వీళ్ళకి నార్మల్ కాఫ్లా కాకుండా. సో ఇది నార్మల్ కాఫా లేకపోతే ఇది కోరింత దగ్గ ఏంటి అనేది మనము క్లినికల్గా డయాగ్నోస్ చేసిన తర్వాత ఇది వైరల్ వల్ల వచ్చిందా లేకపోతే అదర్ రీజన్ వల్ల వచ్చిందా అన్నది తెలుసుకొని దానికి ప్రాపర్ ట్రీట్మెంట్ తీసుకుంటే దీనికి త్వరగా సొల్యూషన్ అనేది దొరుకుతుంది. అవునండి. అండ్ ఈ కాంప్లికేషన్స్ కూడా రాకుండా మనం జాగ్రత్తగా ఉండాలి అంటే ఫస్టే దీనికి ఒక మంచి ట్రీట్మెంట్ అయితే మనం తీసుకోవాల్సి ఉంటుంది. ఇది కాకుండా ఏంటంటే చైల్డ్ ఇమ్యునైజేషన్ సరిగ్గా వేయటం. సో మనం ఇందా మాట్లాడుకుంటే ఇమ్యునైజేషన్ షెడ్యూల్ ఉంటుంది అనమాట. ఆ షెడ్యూల్ ప్రకారం ఇమ్యునైజేషన్ వేయించుకోవడము, లేదంటే ఎప్పుడైతే సపోజ్ బేబీ ఉందనుకోండి, చిన్న బేబీ ఉంది, మదర్కి వచ్చింది ఊపింగ్ కాఫ్, అదేంటంటే క్లోజ్ కాంటాక్ట్లో ఉంటుంది మదర్. అవును. సో ఆ ప్రివెన్షన్ అదంటే ఆ డ్రాప్లెట్ ఇన్ఫెక్షన్స్ అవన్నీ ప్రివెంట్ చేయటం వల్ల సో వీటన్నిటి వల్ల ఏంటంటే ఇది రాకుండా ప్రివెంట్ చేయొచ్చు అనమాట. సార్ ఈ కోరింతకి వ్యాక్సిన్ అనేసి అన్నారు కదా, అది ఏ ఏజ్లో మనం స్టార్ట్ చేయొచ్చు? అది యూజువలీ 6 months నుంచి 6, 12, 18 అట్లాగా ఇవ్వాలండి. సో యాక్చువల్లీ మన వ్యాక్సినేషన్ షెడ్యూల్ తీసుకుంటే మీకు చిన్నపిల్లలకి చూసుకుంటే బీసీజీ, డిపిటి అవన్నీ వ్యాక్సిన్స్ ఉంటాయి కదా. సో వ్యాక్సినేషన్ షెడ్యూల్లో కూడా డిపిటి వ్యాక్సిన్ అనేది ఇంక్లూడ్ చేసే ఉంటుంది. ఓకే. సో ఇది ఫస్ట్ ఆఫ్ ఆల్ పేరెంట్స్కి ఒక అవగాహన ఉండాలి. వ్యాక్సిన్స్ ఏమేమి ఇస్తున్నాము, కరెక్ట్గా ఇస్తున్నామా లేదా, ఏదైనా మిస్ అయిందా, తర్వాత ఏదైనా బూస్టర్ డోస్లు ఏమైనా ఇచ్చే అవకాశాలు ఉన్నాయా, ఎప్పుడు ఇవ్వాలి అన్నది కూడా ఒక ఐడియా ఉంటే మనం ఇలాంటి ప్రాబ్లమ్స్ నుంచి కొద్దిగా సేఫ్ అయినట్లే. కొంతమందికి ఏంటంటే అండి, ఇప్పుడు సపోజ్ చిన్నపిల్లల్లో కొన్ని లుకీమియాస్ లేదంటే క్యాన్సర్స్ అట్లాంటివన్నీ మనం డిటెక్ట్ చేస్తాం. సో వాళ్ళు కూడా ఏంటి ఈ వ్యాక్సినేషన్స్ వేయించుకుంటే వాళ్ళు ఇమ్యూన్ సప్రెషన్లో ఉంటారు కాబట్టి సో వాళ్ళకు కూడా ఈ వ్యాక్సిన్ ఇవ్వడం వల్ల అంటే ప్రివెన్షన్ ఉంటుంది అనమాట, రాకుండా ఉండడానికి అనమాట. ఓకే, రైట్. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ అండి.